Haste haphang hasteni minority student rokni scholarship no khobwi kwbangma sep rwnani bagwino saktharwi samung khlai tongo. Swrwngmungno hodani bisma aboni bagwino swrwngmungno hodani jotoni thanio sogwina bagwino chaitukjagwi tongo. Kwrak salo hasteni minority tangbedekni haba nogo nainani thangwi koktwma thumnairokni bwskango obo hai kheno sakha montri Shukla Charan Noatia. A salo minority tangbedekni hamkraini logio haba nok bai naikoljak Waqf Board Office tei Waqf Board Office bai naikoljak Maulana A K Azad Panna Niwas tei Maulana Abdul Kalam Azad ni Panth Niwas naikha montri. A salo montri teibo sakha, hasteni minority dophani lukurokni bagwi haste haphang tei kendro haphangni kwbangma projects no chengsai rwjakha. A projects rokno jotoni thani o sogwina bagwino saktharwi samung khlai tongo. Waqf Board Office ni infrastructure ni hamkraini bagwi board ni chairman tei kubuini officers rok bai kok sakha montri. Phainai salo o board ni hamkraini bagwi samung khlainai hwnwi sakha montri Shukla Charan Noatia. Minority welfare department সেটা আজকে আমরা যদি বিগত দিনের তুলনায় যদি আমরা করি, আজকে আমাদের কেন্দ্র সরকারের minority welfare department রয়েছে এবং রাজ্যে আমাদের minority welfare department রয়েছে। আমরা চেষ্টা করছি যে আমাদের রাজ্যের মধ্যে যারা মাইনরিটি সম্প্রদায় যারা আছে, যারা খেতে খাওয়া বা যারা ব্যবসাকারী বা যারা ছাত্রছাত্রী যারা পড়াশোনা করছেন এবং সাধারণ যারা এই মাইনরিটি ওয়েলফেয়ার ডিপার্টমেন্টের সঙ্গে যারা জড়িত বা এই সম্প্রদায় পড়ে, তাদের জন্য আমরা রাজ্য সরকারের বিভিন্ন প্রকল্প এবং কেন্দ্র সরকারের বিভিন্ন প্রকল্প যাতে মানুষের কাছে সঠিকভাবে পৌঁছে দিতে পারি, যে সেই রকমভাবে আমরা এই দপ্তরের মাধ্যমে আমরা কাজ করছি। এবং সেটাও আমরা বলতে পারি, বিগত 2018-র আগের তুলনায় আজকে 2024, যে আমাদের রাজ্যের মধ্যে যারা মুসলিম ছাত্রছাত্রী যারা রয়েছে, মুসলিম পরিবারের ছেলেমেয়েরা যারা রয়েছেন, তাদেরকে আমাদের রাজ্য সরকারের পক্ষ থেকে বা স্কলারশিপের মাধ্যমে তাদেরকে ভালো পড়াশোনা করার জন্য তাদেরকে বিভিন্ন দিক থেকে তাদেরকে অর্থনৈতিক বলুন বা হোস্টেল বলুন বা পড়াশোনা বলুন বা স্কুল বলুন, সেই দিকে আমাদের রাজ্য সরকার যথেষ্ট নজরদারি দিয়ে কাজ করছে, যাতে আগামী দিনে মানুষ যাতে শিক্ষা পায়, সমাজ যাতে শিক্ষা হতে পারে এবং সম্প্রদায় যাতে শিক্ষা হতে পারে। কারণ শিক্ষা হচ্ছে আমাদের সমাজের মেরুদণ্ড। তাই শিক্ষা যদি মানুষের কাছে পৌঁছে দিতে পারি, অবশ্যই সমাজ উন্নত হবে। সেই দিকে লক্ষ্য রেখে আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রীর নেতৃত্বে সেই কাজ করছে। বিগত দিনের তুলনায় আমরা আমাদের সরকার ক্ষমতা আসার পরে আমরা প্রায় ডাবলের মাধ্যমে, প্রায় ডাবল সংখ্যা আমরা স্টুডেন্টের কাছে সেই বেনিফিটগুলি আমরা পৌঁছে দিতে পেরেছি, সেটা আমরা বলতে পারি। A salni pandao montri no karwi bo manjakha minority tangbedekni director, assistant director tei Waqf Board ni chairman Mabsawar Ali no khobwi kubuini adongrok. Bureau Report, Kok Khorang.